안녕하세요. 저는 트루비스 콜라보 프로젝트를 함께하게 된 동양화 작가 박선영이라고 합니다. 저는 골프를 생각했을 때 화적도가 가장 먼저 생각났는데요. 봄을 알려주는 나비는 기쁨을 상징하며 또한 골프에서는 버디를 뜻합니다. 18월 경기 내내 행운과 기쁨 가득한 플레이가 되길 바라며 버디를 상징하는 나비와 무기 영화를 상징하는 꽃중의 여왕 모란을 그렸습니다. 꽃과 자연을 사랑하고 화려한 볼을 찾으시는 골퍼들에게 추천하고 싶습니다. 한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다.